今一集將全部都係雞，帶大家喺澳門捐窿捐罅揾雞食。首先係筷子基特色糖水鋪嘅即叫即炸，連包裝都台式感十足嘅鹽酥雞，大嚿得嚟仲係無骨版，外邊炸粉酥脆得嚟唔怕口身，唔會食到翻炸又翻炸嘅油膩感。跟住嘅大堂炸雞都算澳門陀地炸雞界嘅代表，一上碟真係熱辣辣到爆炸。佢層邪惡雞皮一口咬落去，酥脆過人，即時 feel 到暗瘡爆發。醃製過嘅雞肉軟嫩得嚟又好夠味。跟住就係夜遊人燒雞，現點現燒，足足2斤重嘅清遠走地雞，肉質鮮嫩多汁，雞皮燒到好似炸過咁脆。聽講係要經風乾3個鐘以上先能夠保證雞皮嘅香脆。最後係澳門雞米嘅代表金利食店招牌雙汁雞腩米，係屬於超重口味濃汁型，濃湯濃汁搭配上勁掛汁嘅米線，